హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు ద మూర్తి టెక్ గురు ఛానల్. ఫ్రెండ్స్, ఇవాళ ఒక కొత్త వీడియోతో మేము ముందుకు వచ్చేసాను. అయితే ఆ వీడియో ఏంటంటే నా పర్సనల్ వీడియో అంటే నథింగ్ బట్ నేను ఒక మంచి బండి తీసుకున్నాను. సో ఆ బండి గురించి మీ అందరికీ చెప్దామని చెప్పేసి ఈ వీడియో చేయడం జరుగుతుంది. సో ఆ వీడియో ఏంటో, ఆ బండి ఏంటో చూసేద్దామా? రండి మరి స్టార్ట్ చేద్దాం. ఓకేనా? స్టార్ట్ చేసి ఆ డీటెయిల్స్ ఏవో తెలుసుకుందాం. ఓకే ఓకే స్టార్ట్ చేద్దామా వీడియో? బైక్ వచ్చేసిందో. పట్టుకోమంటారా? ఇది అండి నా కొత్త బండి, సుజుకి యాక్సెస్ 125 స్పెషల్ ఎడిషన్. సుజుకి యాక్సెస్ 125 స్పెషల్ ఎడిషన్ అనమాట. బాగుంది కదా? సుజుకి యాక్సెస్ 125 స్పెషల్ ఎడిషన్. సో ఇందులోని మెయిన్ స్పెషల్ ఏంటంటే అండి, ఇది స్పెషల్ ఎడిషన్ వల్ల కలరు, ఇది మ్యాటీ రెడ్ కలరు. సో కలర్ అండ్ నెక్స్ట్ సీట్ కలర్ డిఫరెన్స్ అండ్ నెక్స్ట్ ఫ్రంట్ వీల్ అలో వీల్స్ వస్తాయి, ప్లస్ డిస్క్ బ్రేకు. ఓకే, దిస్ 10 mm యాక్సెస్ ఉంటుంది, వీల్ సైజ్ ఉంటుంది. సో ఫ్రంట్ వీలు 10 mm హైట్లో ఉంటుంది కాబట్టి సీట్ అనేది చాలా హైట్ ఎక్కువ వస్తుంది. సో మనం పొడవుగా ఉన్న వాళ్ళకి చాలా బాగుంటుంది ఇది. అండ్ నెక్స్ట్ దీంట్లోని మెయిన్ స్పెషల్ ఏంటంటే సీట్ కింద కూడా చాలా మనకు 2 హెల్మెట్స్ కూడా పెట్టుకోవచ్చు. సీట్ కింద 2 హెల్మెట్లు కూడా మనం పెట్టుకునే స్పేస్ అంతా ఎక్కువ స్పేస్ ఉంటుంది దీంట్లో. సో ఆ సీట్ కింద కూడా మనం చూద్దామా? చూడండి, ఇంత లుక్ చాలా బాగుంది. సుజుకి యాక్సెస్ 125. మ్యాటీ రెడ్ అంటారు ఈ కలర్. చూడండి, ఇక్కడ ఫ్రంట్లో మనకి మొబైల్ పౌచ్ కూడా ఇస్తున్నాడు అండ్ నెక్స్ట్ మొబైల్ ఛార్జర్ ఇస్తున్నాడు. సీట్ కింద చూడండి ఎంత ప్లేస్ ఉందో. దగ్గర మనం 2 హెల్మెట్లు పెట్టుకోవచ్చు ఈజీగా. 2 హెల్మెట్లు కూడా ఈజీగా పెట్టుకోవచ్చు, ప్లేస్ ఉంది. ఎటుకాలంటది నుంచే ఫోటో తీస్తాం. ఓకే, ఇదండి సుజుకి యాక్సెస్ 125 స్పెషల్ ఎడిషన్. తీనా ఇది చాలా బాగుంది. హైట్ పర్సన్స్కి నడునొప్పి రాకుండా చాలా బాగుంది కూడా. సో ఎటువంటి ప్రాబ్లం లేకుండా 125cc ఇది. సో చాలా ఫాస్ట్గా వెళ్తుంది. మీకు వీడియోలో కనబడుతుంది మా అబ్బాయి త్రిశాంత్. అనేది చాలా ఉపయోగపడుతుంది. సో డిస్ప్లే దానికి. సో ఇది స్పెషల్ ఎడిషన్. సో ఇది స్పెషల్ దీంట్లో అయితే డిస్క్ బ్రేక్ ఇది ఫ్రంట్. అండ్ నెక్స్ట్ చూడండి లుక్ కూడా ఎంత బాగుందో. సో దీంట్లోని సీట్ కూడా చాలా లెంత్ సీట్ ఇచ్చాడు. సో ఈజీగా హ్యాపీగా ఎవరైనా కూర్చొని ట్రావెల్ చేసుకోవచ్చు. అండ్ నెక్స్ట్ సీట్ కింద కూడా
స్పేస్ అనేది చాలా ఎక్కువ ఉంటుంది. సీట్ కింద కూడా చాలా ఎక్కువ స్పేస్ ఇచ్చాడు. దగ్గర దగ్గర మనం హ్యాపీగా 2 హెల్మెట్లు పెట్టుకోవచ్చు. చూడండి స్పేస్ ఎంత ఎక్కువ ఉందో, చాలా ఎక్కువ స్పేస్ ఇచ్చాడు. ఓకే, బాగుంది కదా. ఇదేండి నా కొత్త బండి. సో మీ అందరికీ నచ్చింది అనుకుంటాను. మరో కొత్త వీడియోతో మీ ముందుకు వస్తాను. అంతవరకు సెలవు. బాయ్ బాయ్ అని చెప్పు. Tell me pretty lies, look me in the face. Tell me that you love me, even if